สวัสดีจ้า สวัสดีจ้าทุกๆคน ทักทายจากรัฐแอริโซนา สหรัฐอเมริกาจ้า เป็นจั่งใดบ้างทุกคน สำบายดีกันเนาะ ส่วนข้อยกะสำบายดีจ้า บ่ไอแล้วเนาะทุกคน ก็เจอกันก็ต้องมีเรื่องราวมาเว้าสู่ทุกคนฟังเนาะ ข้อยนั่น ตอนมานั่น ก็คือแบบเกือบแล้วทุกคน พอดีข้อยไปได้ยินนะ สามีกับหมู่เพิ่นเว้ากัน เผอิญข้อยไปยินแบบช็อตเด็ด หมู่เพิ่นว่า สิไปแต่งเฮ็ดหยังว่าซั้น ก็ให้กลับไทยไปติล่า เพิ่นว่าจั่งซี้ หมู่เพิ่นน่ะ ข้อยได้ไปยินช่วงนี้พอดี ช่วงที่เพิ่นเว้ากันซี้นะ ก็คือต้องย้อนกลับไปเนาะทุกคน ย้อนกลับไปเนาะ ตอนแรกๆที่ข้อยนั่นคุยกับสามีเนาะ เพิ่นนั่นว่า เพิ่นสิเฮ็ดวีซ่าท่องเที่ยวให้ข้อยจั่งซี้นะ ข้อยก็เลยบอกว่า วีซ่าท่องเที่ยวฉันสิผ่านบ่ ก็เลยว่า วีซ่าอเมริกามันแฮ่งยากอยู่ ข้อยว่าจั่งซี้ ตอนนั้นคือข้อยเฮ็ดงานขายแอร์เนาะทุกคน ก็คือแบบบ่ได้เฮ็ดงานเต็มเดือนซี้นะ คล้ายๆแบบพาร์ทไทม์ซี้ บ่ได้เต็มเดือนเนาะ เฮ็ดพาร์ทไทม์ขายแอร์อะ ตอนนั้นนะ ตอนที่คุยกันเรื่องเฮ็ดวีซ่า นั่นล่ะ เพิ่นบอกว่า ลองก่อนบ่ เพิ่นว่า วีซ่าท่องเที่ยว ข้อยว่า ข้อยบ่ลอง ข้อยว่าจั่งซี้ ข้อยบ่ลอง ข้อยว่า เสียดายเงิน ข้อยว่า ข้อยฮู้อยู่ว่าจั่งใดก็บ่ผ่าน บ่ผ่าน เพราะว่าเราบ่ได้แบบมีหลักประกันที่มั่นคงซี้ แล้วอีกอย่างตอนนั้นข้อยก็บ่มั่นใจเนาะทุกคน ว่าเราสิได้ผ่านวีซ่าท่องเที่ยวเนาะ ก็เลยบอกเพิ่นไปจั่งซี้นะ ตอนนั้นเพิ่นก็บ่ทันได้แน่ใจดอกทุกคน บัดนี้เพิ่นก็บ่คุยเรื่องนี้ไปสักอาทิตย์หนึ่งซี้นะ บัดนี้เพิ่นก็เลยแบบมา เพิ่นก็ว่า เออ เดี๋ยวฉันสิเฮ็ดวีซ่าคู่หมั้นให้เธอ มาเที่ยวจัก 3 เดือนเนาะ เพิ่นว่าจั่งซี้ ตอนนั้นเด้ทุกคน ลองมาใช้ชีวิตอยู่อเมริกาก่อนจัก 3 เดือน อยู่บ่ได้ก็ค่อยกลับไปจั่งซี้นะ ในใจข้อยก็ว่า เออ มันก็ดีคือกัน ข้อยว่า ลองไปอยู่นำกันเบิ่งจัก 3 เดือน เราสิเข้ากันได้บ่ มันสิเป็นจั่งใดจั่งซี้นะ ตอนนั้นน่ะ ตอนข้อยมาแรกๆ นั่นล่ะ ข้อยมาวีซ่าคู่หมั้นเด้ทุกคน ซึ่งถ้าคู่หมั้นเราบ่แต่งงานกับเรา เราก็ต้องเดินทางกลับไทยเนาะ วีซ่าหมดอายุจั่งซี้นะ เราก็ต้องเดินทางกลับไทย บัดนี้ก็เดินเรื่องเด้ทุกคน เดินเรื่อง เดินเรื่อง ก็ใช้เวลาประมาณปีกว่า ปี 2-3 เดือน ประมาณนี้ ข้อยจำบ่แม่นเนาะ นั่นล่ะ ประมาณนี้ ก็ข้อยก็เตรียมเอกสารเด้ทุกคน เตรียมเอกสารหลากหลายอะทุกคน ไปขอนั่นขอนี่ ขอใบตำรวจ ขอใบรับรองโสดจั่งซี้นะ ต้องกลับไปบ้านเด้ กลับไปบ้าน โอ้ย เฮ็ดเอกสารปงเอกสารแปลหลาย ตอนนั้นที่เฮ็ดวีซ่ามาแรกๆ แต่ว่าโชคดีที่เราบ่ได้จ้างจั่งซี้นะ เราทำเองเนาะ บ่ได้จ้างแบบทนายจั่งซี้นะทุกคน เออ แต่ว่าพวกเอกสารนี่เราจ้างเพิ่นแปล พวกไปกงสอกกงสุลนี่เราก็ไปเอง ไปประทับตรงประทับตรา ตอนนั้นน่ะ เออ ก็พอก็ไปสัมภาษณ์ บัดนี้วีซ่าผ่านเนาะทุกคน วีซ่าผ่าน สามีนั่นเพิ่นสิให้ข้อยมาเองนะ เพราะว่าเพิ่นเฮ็ดงานเนาะ ข้อยก็เลยว่า โอ๊ย สิให้ข้อยไปจั่งใด ข้อยบ่เคยไปจักเทื่อ ข้อยไปคนเดียวบ่ได้ดอก ข้อยว่าจั่งซี้ ข้อยไปคนเดียวบ่ได้ จั่งใดข้อยก็บ่ยอมเด้ ขนาดวีซ่าผ่านแล้วเด้ทุกคน ขนาดวีซ่าผ่านแล้วนะ จั่งใดข้อยก็บ่ยอม ข้อยว่า ข้อยบ่อยากไปคนเดียว ข้อยย้าน ข้อยบ่เคยออกนอกประเทศ แล้วบัดนี้เพิ่นก็ไปฮับข้อย ไปฮับข้อยมา ก็บินมาอเมริกา โอ๊ย ตอนแรกตื่นเต้นแฮงทุกคน ก็บอกเลยว่าแบบตื่นเต้น เป็นเทื่อแรกที่เราได้เดินทางออกนอกประเทศที่แบบไกลแสนไกลอะทุกคน นึกออก อยู่คนละซีกโลก อยู่คนละขั้วโลกจั่งซี้นะ มันก็ไกล บัดนี้ไกลจากพ่อจากแม่เด้ เออ ก็มาอยู่แรกๆ ก็ปรับโตนะทุกคน เออ ปรับโต ใช้ชีวิตเนาะทุกคน ใช้ชีวิตไปแบบบ่ทันได้ฮู้จักหยังอะทุกคน นึกออกบ่ มา 2-3 เดือนแรก บ่ทันได้ฮู้จักหยังเนาะ หาหม่องอยู่หม่องกินก็บ่เป็น บัดนี้ก็ต้องมาเฮ็ดกิน ไคแน่ที่แบบว่า เฮาก็พอได้เคยเฮ็ดกินตั้งแต่น้อยๆ สมัยน้อยๆ เออ มันก็บ่ได้ยากเนาะ บัดนี้มันสิครบกำหนดเนาะทุกคน ครบกำหนด ครบ 3 เดือนเนาะ วีซ่ามันสิเบิด เพราะว่ามาอยู่ได้แค่ 3 เดือนเนาะ วีซ่าคู่หมั้น เพิ่นก็ถามข้อยว่า วีซ่าเธอใกล้เบิดแล้วบ่ ข้อยว่า เออ ก็ใกล้แล้วแหละเนี่ย เดือนหน้าก็เบิดแล้ว ข้อยว่าจั่งซี้ สิเฮ็ดจั่งใดล่ะ ข้อยว่าจั่งซี้ สิเอาจั่งใด ข้อยว่า ข้อยถามเพิ่นน่ะนะ ข้อยถามเพิ่น เพิ่นก็เลยว่า คันซั้นเฮาก็แต่งงานกันเนาะ เพิ่นว่าจั่งซี้นะ ที่คุยกันเด้ สองคนคุยกัน คันซั้นเฮาก็แต่งงานจดทะเบียนกันเนาะ บัดนี้เพิ่นก็หาฤกษ์ หามื้อ หายามจั่งซี้นะทุกคน เพราะว่าวีซ่ามันก็เนาะ นับมื้อเอาจั่งซี้นะ เพราะว่ามันใกล้สิเบิดอายุก็นับมื้อเอา แต่ว่าก็แต่งงานจดทะเบียนก่อนวีซ่าสิเบิดอายุ 90 มื้อเนาะ ก็งานแต่งข้อยก็บ่มีหยังแบบอิหยังจ้ะทุกคน แค่แบบก็ใส่ชุดธรรมดา ก็บอกแค่ว่าพี่น้องแล้วก็คนแบบมาเฮ็ดพิธีให้แค่นั้นจั่งซี้นะ ก็บ่ได้ยุ่งยากจ้ะทุกคน ช่วงที่ข้อยแต่งงานกับสามีก็คือแบบแต่งอยู่สวนสาธารณะใกล้บ้านล่ะ หมู่สามีก็มาประมาณเกือบสัก 20 คนได้เนาะ หมู่เฮ็ดงาน หมู่ที่เพิ่นรู้จักจั่งซี้นะทุกคน ประมาณนี้ นั่นล่ะ พอแบบเฮาแบบแต่งงานจดทะเบียนไปแล้ว มันก็โล่งอกจั่งซี้นะ เออ ว่าเฮาได้อยู่ต่อจั่งซี้นะ ถามว่าชีวิตคู่ตอนนั้นมันก็แบบ เนาะ อย่างที่บอกแหละทุกคน แบบข้าวใหม่ปลามันจั่งซี้นะ เออ หวังว่าคนสิเข้าใจเนาะ ข้าวใหม่ปลามันเนาะ อิหยังมันก็ดีไปเบิดนั่นล่ะ ช่วงใหม่ๆ ช่วงแรกๆ นั่นล่ะ บัดนี้ก็อยู่มาเรื่อยๆ จ้ะทุกคน อยู่มาเรื่อยๆ บัดนี้ก็ได้ไปเฮือนหมู่เพิ่นจั่งซี้นะ เพิ่นไปเล่นกีตาร์จั่งซี้นะทุกคน นึกออกบ่ เพิ่นไปเล่นกีตาร์นั่นล่ะ ข้อยก็เลยได้ฮู้ว่าหมู่เพิ่นนั่นบอกผัวข้อยว่า สิไปแต่งหยังจั่งซี้นะ สิไปแต่งหยัง ก็ให้กลับไปทีหลังจั่งซี้นะ แต่ว่าตอนนั้นก็คือแบบ ก็คือแต่งแล้วจั่งซี้นะ สามีข้อยก็คิดว่านางก็บ่มั่นใจจั่งซี้นะ บ่มั่นใจ บ่มั่นใจในตัวเฮาจั่งซี้นะ ณ ตอนนั้น นั่นล่ะ ข้อยก็เลยได้ยินคำนี้จากปากหมู่สามีว่า สิไปแต่งหยัง ก็เกือบแล้วล่ะทุกคน แต่ว่าไคแน่ที่แบบว่าจดทะเบียนแต่งงานก่อนจั่งซี้นะ ก่อนที่ข้อยสิได้ไปยินที่เพิ่นคุยกัน ข้อยก็บ่รู้หรอกว่าเพิ่นคุยกันเรื่องอิหยังแหน่จั่งซี้นะ เกี่ยวกับข้อยเนาะ แต่ว่าเผอิญข้อยไปยินช่วงสำคัญพอดีที่หมู่เพิ่นเว้า แล้วตอนนั้นก็แบบสามีข้อยนี่ลาวก็ปรึกษาพ่อ ก็คือนั่นล่ะ ก็บอกพ่อ บอกทางญาติเพิ่นจั่งซี้นะ ก็บอกว่าสิ แต่งงานกับข้อยเด้อ คือแบบแต่งงานแล้วล่ะทุกคน นึกออกบ่ ก็คือแต่งงานเรียบร้อยแล้ว ก็คือแบบก็โพสต์ลงซี้นะ โพสต์เนาะ นางโพสต์ลงแต่งงาน บัดนี้อันครอบครัวเพิ่นก็เห็นเนาะ แล้วล่ะลูกเพิ่นก็เครียด บัดนี้ทุกคน ตอนนั้นน่ะ ลูกก็เครียดให้พ่อว่าพ่อแต่งงานใหม่นะ แต่ว่าอันสามีข้อยเนี่ย มีเรื่องอิหยังเพิ่นก็สิเว้าบอกพ่อนำซี้นะ ข้อยบ่รู้ว่าคู่แต่งงานคนอื่นเพิ่นเฮ็ดคือข้อยบ่ซี้นะ หลังจากที่แต่งงานแล้วเด้ทุกคน แต่งงานเรียบร้อยแล้วเด้ บัดนี้ก็ต้องมาเซ็นสัญญาเด้ทุกคน ข้อยบ่รู้ว่าอันคู่อื่นเพิ่นเซ็นสัญญาหรือเปล่า เพราะว่าอันพ่อสามีนั่น เพิ่นบอกกับสามีว่าอันต้องเซ็นเด้ เพิ่นว่าต้องเฮ็ด ต้องเอาทนายมาเฮือน อันละมื้อ หลังจากที่แต่งงานได้เดือนหนึ่งอะทุกคน ทนายก็มาบ้านเนาะ มาบ้านก็คือเฮ็ดสัญญาแต่งงานน่ะนะ ว่าทรัพย์ซอกทรัพย์สินของสามีนี่ ที่เฮ็ดมาก่อนหน้านี้ เฮาถ้าแบบ ถ้าเลิกกัน หมายถึงพ่อผัวนั่น เพิ่นย้านแบบเลิกกันไปแล้วได้แบ่งสมบัติกันซี้นะทุกคน นึกออกบ่จ๊ะ เพิ่นสิย้านประมาณนี้ แต่เฮาก็เข้าใจเพิ่นอยู่เนาะ เพราะว่าเพิ่นก็หามาคนเดียว เฮาก็เพิ่งมาจั่งซี้นะ เพิ่งมาอยู่ หั้นล่ะ พ่อสามีเพิ่นก็ย้านหม่องนี้ ย้านได้เลิกกันแล้วมาฟ้องร้อง มาบงมาแบ่งสมบัติกันให้มันยากจั่งซี้นะ เพิ่นก็เลยแบบบอกลูกเพิ่นน่ะ ให้มาเฮ็ดสัญญาจ้ะ เฮ็ดสัญญาอันแต่งงานเนาะ ตอนนั้นผัวข้อยก็บ่มั่นใจ ถามว่าข้อยเองก็มั่นใจบ่ ข้อยเองก็บ่มั่นใจว่าสิอยู่กันรอดบ่จั่งซี้นะ เนาะ นั่นล่ะ ก็เลยแบบเอามาเซ็นสัญญาแบบสัญญาแต่งเนาะ พวกทรัพย์สินอิหยังต่างๆ ของสามีเนี่ย ถ้าเลิกกันไปแล้ว เฮาก็บ่ได้มีส่วนได้ส่วนเสียจั่งซี้นะทุกคน ก็เป็นของสามีเบิด เพราะว่าเฮาบ่ได้มาหานำกัน นั่นล่ะทุกคน เรื่องราวของข้อย กว่าสิผ่านมาได้เด้ทุกคน กว่าสิผ่านมาได้แต่ละมื้อแต่ละเดย์ มันก็บ่ง่ายเด้ทุกคน ยาก ยาก สำหรับข้อยก็สิมีเรื่องนั้นเรื่องนี้เข้ามาตลอดจั่งซี้นะ นั่นล่ะ ชีวิตที่ต้องจากบ้านจากเมืองมาอยู่ไกลจั่งซี้นะ แต่ว่าก็โชคดีแน่เนาะ ที่แบบว่าก็ยังครองคู่ครองรักกันมาได้จนถึง 7 ปีตอนนี้เนาะทุกคน ตอนนี้ก็คือ 7 ปีแล้วเนาะ ก็มีแน่เนาะทุกคน ผัวเมียหั้นนะ แต่ว่าก็เกือบแล้วจ้ะทุกคน ก็เกือบหลายเทื่อแล้วเนาะทุกคน เกือบได้เลิกรา เกือบได้ถิ่มได้ปะกันหลายเทื่อแล้วจั่งซี้นะ ก็ย้อนแบบว่าน้อยใจที่เพิ่นคุยกับหมู่ว่า อั่น ถ้าบ่อันนี้ก็สิแต่งเฮ็ดหยังจั่งซี้นะ นั่นล่ะ ก็มีน้อยใจ ก็หยิบเรื่องนี้มาเว้าเด้ เวลาคุยกับสามีจั่งซี้นะ เพราะว่าเพิ่นก็ฮู้ว่าข้อยฮู้ เพราะว่าก็เข้าไปตอนนั้นเพิ่นเว้ากันพอดีจั่งซี้นะ ก็หยิบยกเรื่องนี้มาเว้านำเพิ่นจั่งซี้นะ ก็ตอนนี้ก็บ่ได้อิหยังมากมายแล้วจ้ะทุกคนเนาะ เพราะว่ามันผ่านมาโดนแล้วจั่งซี้นะ ก็สำหรับคลิปนี้เนาะทุกคน ก็ฝากไว้เพียงเท่านี้ ขอให้ทุกคนดูแลสุขภาพกาย สุขภาพใจ โชคๆ หมานๆ ร่ำรวยกันทุกคนจ้า คลิปนี้ข้อยลาไปแล้ว บ๊ายบายจ้า